안녕하세요, IT 리뷰하는 북치입니다. 오늘은 드라이 스튜디오의 아주 새로운 스타일의 래피드 트리거 키보드인 아이스링 63RT를 가져왔습니다. 이번 리뷰는 앵그리 미아워에서 도와주셨습니다. 정말 진심으로 감사드려요. 우선은 드라이 스튜디오라는 브랜드를 처음 들으시는 분들도 계실 거예요. 그래서 간단하게 설명을 해드릴 건데, 우선은 앵그리 미아워라는 브랜드를 먼저 말씀드려야 됩니다. 앵그리 미아워라는 브랜드는 키보드를 좋아하시는 분들이면 웬만하면 다 아실 겁니다. 상당히 고가의 키보드를 판매하는 그런 브랜드인데, 상대적으로 역사가 그렇게 길진 않습니다. 2019년에 창립된 브랜드이고요. 리난이라는 분께서 설립하신 회사인데, 이분께서는 메이주라는 중국의 아주 유명한 전자회사의 대표 출신이었고, 그 회사를 나와서 이렇게 앵그리 미아오라는 브랜드를 설립하신 거예요. 키보드를 좋아하시는 분들이면 익히 알고 계신 사이버보드나 렐릭 80 같은 고가의 키보드를 만드는 그런 브랜드입니다. 그런 앵그리 미아오의 서브 브랜드가 지금 소개해드리는 드라이 스튜디오라는 브랜드예요. 그래서 그런지 제품은 드라이 스튜디오의 제품을 제공받았는데, 정작 얘기를 나눈 사람은 앵그리 미아오 담당자님이셨어요. 저도 앵그리 미아오를 정말 좋아하고 앵그리 미아오의 키보드도 2대나 가지고 있는데, 저는 개인적으로 앵그리 미아오의 사이버보드 R3와 RGB65 두 가지 제품을 소장하고 있습니다. 전부 다 제가 직접 구매한 제품들이고요. 앵그리 미아오의 키보드들은 기본적으로 상당히 고가이기 때문에 이런 007 가방 같은 아주 간지나는 가방에 키보드가 담겨서 배송이 된단 말이죠. 오늘 소개해드릴 드라이 스튜디오의 아이스링 63RT 같은 경우에는 저런 007 가방까지는 아니지만 그래도 스티로폼으로 저렇게 패키징이 비교적 저렴하게 되어 있단 말이죠. 그 이유는 제가 뒤에 가서 천천히 말씀드리도록 하겠습니다. 박스가 지금까지 제가 봐왔던 모든 키보드 박스를 통틀어서도 이런 느낌의 박스는 없었어요. 스티로폼으로 되어 있는데, 참고로 제품을 구매하셔서 수령하시면 딱 이렇게 제품을 받으실 수 있답니다. 제가 너무 궁금해서 앵그리 미아오 측에 물어봤거든요. 이게 최종 패키징이 맞다고 하더라고요. 패키징을 개봉하는 방식은 뭔가 상당히 간지가 납니다. 이런 식으로 딸깍 열어주신 다음에 가방을 열어주시면 되겠어요. 제가 제공받은 키보드에는 키보드 본품과 USB 케이블만 들어있었습니다. 아무래도 저는 리뷰를 위해서 시제품을 제공받은 거라 가지고 실제로 제품을 구매하셨을 때는 별도의 여부 키캡이나 설명서 정도는 들어있을 거예요. 드라이 스튜디오 아이스링 63RT 키보드의 본품입니다. 총 4가지의 색상이 준비가 되어 있었고, 제가 제공받은 색상은 문 섀도우 색상입니다. 실버 오르빗 색상과 딥스페이스 타이탄 색상은 아노다이징 마감으로 되어 있고, 스타버스트 색상과 지금 보시는 문 섀도우 색상은 분체 도장 마감으로 되어 있는 걸로 보입니다. 아주 따닥따닥 붙여서라도 전체적인 배열을 작게 만들었기 때문에 키보드 자체의 크기가 그렇게 크진 않아요. 65배열 치고도 그렇게 크지가 않다는 생각이 듭니다. 전체적으로 베젤이 좀 크다고 느껴질 수는 있겠지만, 실질적으로 키보드를 잡았을 때, 들었을 때 절대 크다는 느낌이 들진 않고요. 뒤에 가서도 말씀드리겠지만 상대적으로 무게도 엄청나게 가벼운 편입니다. 완제품 기준 완전히 빌드가 다 된 상태에서 735g, 0.73kg 정도의 아주 가벼운 무게를 보여주고 있죠. 키보드 자체 무게가 워낙 가볍다 보니까 상대적으로 크기 자체도 그렇게 크지 않다는 느낌이 더 강하게 부각된다고 할까요? 그래서 전체적으로 봤을 때는 상당히 가볍게 사용할 수가 있다는 그런 생각이 드는 키보드입니다. 사실 뭘 설명해도 가장 눈에 들어오실, 다른 건 신경도 안 쓰이실 가장 큰 특징은 이 기어 부분입니다. 제조사 측에서는 이 기어 부분을 플래네터리 기어셋, 행성 기어세트라고 이름을 붙였더라고요. 이게 실제로 만지면 이렇게 돌렸을 때 돌아갑니다. 기어가 실제로 작동이 되는 부분이에요. 아무래도 이번 아이스링 63RT의 가장 큰 특징이고, 많은 분들이 관심을 가지신 분이 이 부분이 아닐까 합니다. 이게 그냥 대충 만든 기어 부분이 아니라 6063 알루미늄 합금을 직접 CNC를 다 해가지고 만들었기 때문에 실제로 봤을 때 만듦새가 상당히 괜찮습니다. 디테일이 상당히 좋단 말이에요. 전체적인 전사 퀄리티도 상당히 마음에 들고, 특히나 이 가운데 빨간색 기어 부분 있잖아요. 이 부분이 붕실 떠 있다는 느낌이 들어요. 그런 느낌이 뭔가 좀 더 간지를 내주는 요소가 아닌가 하는 생각이 들고요. 이 로고 부분도 별도로 자석으로 떼다 붙였다 할 수가 있기 때문에 추가로 부품을 커스텀해 줄 수 있는 걸로 알고 있습니다. 아래쪽은 이런 느낌인데, 이 기어 부분이 완전히 구멍이 나 있기 때문에 손가락이 그대로 노출되는 게 보이시죠? 그리고 이 부분은 투명한 플라스틱으로 제작이 되었는데, 이 부분에 LED가 들어가 있어서 키보드를 사용할 때 이 LED가 들어오면서 바닥 부분을 비춰주는 그런 느낌으로 사용이 됩니다. 합판은 이렇게 생겼는데, 지금까지 제가 봐왔던 키보드들의 합판과는 완전히 틀린 모습을 보여주고 있습니다. PCB 기판 덩어리들을 별도의 플레이트가 감싸고 있는 형식인데, 이 부분에 구멍이 많이 뚫려 있는 게 보이실 거예요. 이게 별도의 방열 설계의 느낌으로 제작이 되어 있단 말이죠. 그리고 미끄럼 방지 고무 범퍼는 보통 모서리마다 하나씩 총 4개가 붙는 형식인데, 이번 아이스링 63RT 같은 경우에는 이렇게 길다랗게 2개가 붙어 있는 걸 보실 수가 있고요. 그리고 특이하게 PCB 기판 덩어리부에서 이 기어 부분을 USB 케이블로 연결하는 방식으로 제작이 되었더라고요. USB 케이블을 아예 뺄 수도 있습니다. 이렇게 만든 이유는 제가 잘은 모르겠으나
실제로 봤을 때는 이렇게 케이블이 노출되어서 꽂힌다는 게 그렇게 이질적이지도 않고 아무래도 게이밍 키보드니까 뭐 컨셉적인 느낌을 살리고자 했을 그런 가능성도 있기 때문에 저는 개인적으로 나쁘진 않다고 생각해요. 그나저나 이 구멍 부분이 아무리 생각해도 앵그리 미아오의 로고를 닮았는데 디자인 포인트로 노리고 만든 건가 싶기도 해요. 저는 개인적으로 이 측면 부분이 가장 인상적이었습니다. 기본적으로 키보드 자체에 어느 정도 각도가 되어 있게 구성이 되어 있는데 옆부분이 완전히 뻥 뚫린 걸 볼 수가 있어요. 이런 느낌인데 보통 우리가 아는 일반적인 기계식 키보드들은 상판과 하판을 겹쳐서 하우징 구성한 반면 이번에 소개해드리는 i3 63RT 같은 경우에는 아예 쇠판 하나를 통째로 접어서 하우징 구성한 거라고 생각하시면 되겠습니다. 그래서 이 별도의 옆면에 하우징이 없는 거예요. 스위치나 PCB 기판, 기보강 폼까지 전부 다 노출되어 있는 걸 보실 수가 있습니다. 제가 아무래도 이 키보드를 리뷰하기 전에 자료를 많이 찾아보고 공부를 했을 거 아니에요. 그래서 왜 이렇게 제작되어 있는지 이유는 알지만 실제로 이렇게 제품을 접하니까 상당히 독특하긴 합니다. 보강판은 별도의 플렉스 커팅은 들어가지 않고 아예 나사로 고정이 되어 있는 걸 보실 수가 있습니다. 알루미늄 보강판으로 되어 있는 걸로 보이고 스테빌라이저 쪽은 이런 식으로 소음을 어느 정도 억제해주기 위해서 실리콘 부품이 들어가 있는 걸 보실 수가 있고요. 키캡은 이중사출로 제작되었습니다. 이중사출의 퀄리티는 이 정도면 꽤 잘 나왔다고 생각을 합니다. 스위치는 TTC4의 KOM 스위치를 채택했습니다. 제가 아는 바로는 이게 멜기계 메이드 68 울트라에 들어가는 스위치와 같은 걸로 알고 있어요. 기본적으로 유선 전용 키보드이기 때문에 이렇게 케이블을 꽂아줘야 사용이 가능합니다. 그리고 케이블을 꽂으면 바로 이 기어 부분 쪽에서 RGB가 이렇게 은은하게 비춰지는 걸 보실 수가 있고요. 아래쪽에서 보면 이런 느낌입니다. 총 8개의 LED가 이렇게 깜빡깜빡거리는 걸 보실 수가 있습니다. 조명을 줄이면 이런 느낌입니다. 기본적으로 체결되어 있는 TTC의 KOM 스위치가 RGB 디퓨저 비슷한 구성을 하고 있었기 때문에 키캡 쪽의 RGB의 방향도 상당히 준수하고 특히나 이 기어 부분 쪽은 RGB의 방향이 상당히 좋기 때문에 완전히 불을 끄고 봤을 때 정말 화려하게 사용할 수 있겠다라는 생각이 들더라고요. 기어 부분의 아래쪽에 LED가 총 8개가 있었잖아요. 이 LED들이 자기 주장을 한다는 느낌이 아니라 잘 어우러져서 아주 밝고 예쁜 빛을 내준단 말이에요. 이게 실제로 보고 있으면 진짜 상당히 예쁩니다. 그리고 이 부분이 다 뚫려 있다 보니까 키캡 쪽의 RGB가 은은하게 여기서도 비춰주는 걸 보실 수가 있고요. 제조사에서 이걸 의도하고 만든 건지는 모르겠지만 아무래도 측면이 뚫려 있기 때문에 별도의 RGB 바가 없어도 이렇게 스위치 자체의 RGB가 옆으로 어느 정도 새 나오는 걸 볼 수가 있습니다. 조명을 완전히 줄이고 보면 실제로 봤을 때 꽤 예쁘장하더라고요. 그리고 앞에서도 보여드렸지만 기어가 돌아가잖아요. 이런 식으로 어느 정도 돌렸을 때 빨간 불빛이 깜빡거리면서 키보드 자체의 사용 모드를 전환해주는 그런 용도로 사용을 할 수가 있는 거더라고요. 기본적으로 4가지의 사용 모드를 지원합니다. 이런 식으로 RGB의 색깔에 따라서 사용 모드가 어떤 건지 인지를 하고 사용을 할 수가 있다는 거고 전용 프로그램이 필요하지 않고 웹브라우저를 통한 웹런처로 모든 세팅이 가능합니다. 그리고 이 기어를 돌렸을 때 바뀌는 이 모드 설정, 프로파일 같은 경우에도 웹브라우저에서 즉각적으로 반응을 하는 걸 보실 수가 있어요. 게이밍 키보드로서의 기능만 따지는 게 아니라 이런 식으로 라이프 모드를 별도로 지원합니다. 게이밍 용도뿐만 아니라 일상적인 용도로도 사용이 가능할 수 있도록 트리거 길이 자체를 2mm로 고정을 시켜서 우발적인 입력을 방지할 수 있게 세팅해주는 게 라이프 모드입니다. 말 그대로 일상생활에서 편안하게 타거나 하는 용도로도 사용을 할 수가 있단 말이죠. 어느 팀에서 지원한지는 모르겠으나 e스포츠 팀에서 테스트하고 커스텀한 발로란트 모드도 별도로 지원하고요. 발로란트 외에도 다른 게이밍 환경에서 사용할 수 있도록 래피드 트리거를 1mm로 작동을 할 수 있게 해제를 할 수 있게 설정할 수 있는 배틀 모드도 기본적으로 지원되고요. 앞에서의 3가지 고정 모드뿐만 아니라 셀프 올리 모드로 원하신 대로 커스텀해서 사용할 수 있는 모드도 지원하고 있습니다. 연결 모드에 따라서 기어의 RGB가 색상이 다 고정이 되어 있는 게 아니라 이런 식으로 원하는 대로 커스텀을 해줄 수가 있어요. 이런 식으로 다양한 모드를 커스텀 해줄 수 있다는 게 개인적으로 상당히 마음에 듭니다. 특히나 이런 기어 디자인이 진짜 다른 키보드에서는 볼 수 없는 정말 독특한 디자인이잖아요. 그런 거를 이렇게 잘 살려서 사용할 수 있다는 게 상당히 매력적이라고 생각을 하고 모드에 따라 RGB가 정해져 있는 게 아니라 원하는 대로 모드에 따라 RGB를 그대로 설정을 할 수가 있기 때문에 사용자에 따라서 이런 것도 커스터마이징이 가능하다. 그런 느낌으로 알고 계시면 될 것 같습니다. 이번 i3 63RT 키보드 같은 경우에는 확실히 지금까지 제가 봐왔던 키보드들과는 너무 다른 요소가 많은 상당히 특별한 키보드였습니다. 진짜 극단적이라고도 할 수 있는 이런 컨셉적인 느낌의 키보드는 저도 처음 사용해보는데 제조사의 설명을 들어보니까 이유를 대충 알 것 같더라고요. 보통 요 정도 사이즈의 마그네틱 스위치 게이밍 키보드들은 우팅이 아무래도 제일 유명하죠. 하지만 그런 시리즈들은 플라스틱 하우징으로 제작이 되었기 때문에 이런 금속 소재의 하우징의 수요가 있었다고 합니다. 그래서 이번 i3 63RT 키보드는 금속 소재로 만들어졌고요. 드라이 스튜디오 자사의 게이밍 키보드의 이전작인 블랙 다이아몬드 RT 같은 경우에는 저도 블랙 다이아몬드 키보드를 소유를 하고 있었긴 하지만 기본적으로 부피가 너무 컸단 말이죠. 그래서 상대적으로 작은 사이즈의 게이밍 키보드가 필요하다는 수요를
인지하고 만든 게 이번 아이스링 63RT라고 합니다. 앞에서도 보여드렸지만 무게가 상당히 가볍게 나왔습니다. 아무래도 금속 소재 하우징의 키보드이지만 게이밍 키보드를 기본적으로 휴대를 하고 싶어하는 유저들의 니즈를 파악했기 때문에 이렇게 하우징을 설계해서 무게를 가볍게 만들었다고 하더라고요. 기어 부분 LED 쪽을 감싸는 플라스틱 쪽의 나사구멍을 제외하고는 하우징의 어느 부분에서도 나사구멍을 찾을 수가 없었습니다. 이 하우징의 전문 쪽에 가장자리 쪽에 이런 식으로 커다란 범퍼이 붙어있죠. 요 범퍼 아래쪽에 나사구멍을 전부 다 숨겼다고 합니다. 그래서 심리적으로 최대한 깔끔한 느낌을 내려고 했다고 해요. 저도 이번에 알게 된 건데 이런 자석축 키보드들을 장시간 사용하게 되면 자석을 인식하는 홀 센서에 열이 축적된다고 합니다. 쉽게 말씀드리면 발열이 생긴다는 거죠. 발열이 너무 심해지면 정확도에 문제가 생기고 래피드 트리거 기능이 저하된다고 합니다. 물론 제조사들이 소프트웨어로 이를 보정한다고는 하지만 이번 아이스링 63RT 같은 경우에는 아예 방열판을 만들어놨죠. 방열 구조가 마련되어 있기 때문에 하드웨어적으로 이를 최대한 보정해주는 걸로 장시간 게임을 하더라도 성능이 저하되지 않게 제작을 했다고 합니다. 하판뿐만 아니라 측면까지 완전히 뚫려있기 때문에 방열 효율은 엄청나게 좋을 것으로 생각이 되고요. 측면에서 봤을 때 아예 PCB 기판이 보일 정도로 노출이 되어 있긴 하지만 이 기판 자체에 방수 및 정전기 방지 기능을 갖춘 나노 코팅을 했다고 합니다. 오염이나 쇼트에 대한 걱정은 크게 하지 않으셔도 될 것 같아요. 8K 폴링 레이트와 16K 스캔 레이트, 0.125ms 초저지연까지 하드웨어적인 스펙도 상당히 빵빵하게 잘 되어 있습니다. 이것저것 다 좋긴 하지만 저는 그래도 이 기어 부분이 가장 마음에 들긴 합니다. 이게 이렇게 돌렸을 때 살짝 드르륵 소리가 나기도 하고 그렇게 유연하다? 스무스하게 돌아간다는 느낌이 들진 않거든요. 그래도 이런 기어 디자인이 너무나 독특하고 매력적이기 때문에 요거 하나만 보고 구매하신다 하더라도 저는 추천 드릴 수가 있을 것 같습니다. 지금까지 이런 게 달려있는 키보드는 일단 저는 처음 보거든요. 상당히 마음에 듭니다. 앞에서도 보여드렸던 이 패키징 부분 있잖아요. 이 부분이 스티로폼으로 그렇게 비교적 비싼 소재는 아니지만 나름 이렇게 손잡이도 있고 이런 개폐식 구조도 되어 있고 어느 정도 구색은 잘 되어 있습니다. 잘 만들어져 있단 말이죠. 제가 앵그리 미아오 담당자님께 여쭤봤는데 일부러 이런 식으로 패키징을 원가 절감을 어느 정도 했다고 해요. 지금 보시는 아이스링 63RT 키보드가 리테일가로 미화 130달러라고 합니다. 최대한 리테일 가격을 낮추기 위해서 일부러 이렇게 의도적인 원가 절감을 했다고 할 수가 있겠는데 모회사인 앵그리 미아오나 지금 소개해드리는 자회사인 드라이 스튜디오 전부 다 그렇게 키보드 가격이 그렇게 마냥 저렴하지는 않았단 말이에요. 꽤 비싼 축에 들어갔는데 이런 식의 의도적인 원가 절감을 통한 가격 절감은 개인적으로는 저는 상당히 환영하는 부분입니다. 오히려 저는 마음에 안 들었던 게 이 50푸트 부분입니다. 쌍자음과 쌍모음을 쓸 때 저는 개인적으로 50푸트를 사용하는데 이 부분에 대한 적응 시간이 생각보다 조금 걸렸거든요. 물론 사람에 따른 타건 습관의 차이가 있기 때문에 이건 어디까지나 제가 개인적으로 아쉽다는 거고요. 그리고 의외로 나쁘지 않다? 아쉬울 줄 알았는데 생각보다는 아쉽지 않다라고 느낀 게 이 타건한 느낌입니다. 앵그리 미아오 담당자님도 솔직하게 저한테 말씀을 해주셨어요. 타건 느낌은 너무 기대하지 말라고 하셨는데 이게 아무래도 기판과 보강판 사이에 비보강 폼이 들어있긴 해도 측면 쪽이 다 뚫려있고 바닥도 뚫려있잖아요. 그렇기 때문에 소리가 무조건 다 새어 나갈 거란 말이에요. 그런 걸 감안하더라도 이 정도면 그렇게까지 엄청 별로는 아니다? 이 정도면 타건한 느낌이 그렇게 나쁘진 않다 라고 말씀을 드릴 수가 있을 것 같습니다. 물론 타건감을 중시하는 세팅의 마그네틱 키보드들이 요즘에 워낙 잘 나오긴 해요. 그렇지만 그런 걸 감안하더라도 이 정도면 나쁘지 않다라고 생각을 할 수가 있겠습니다. 이렇게까지 구멍이 뻥뻥 뚫려있는데 이 정도면 선방한 거라고 그렇게 정리를 할 수가 있겠네요. 이번 아이스링 63RT 키보드에는 TTC의 KOM 스위치가 체결이 되어 있었습니다. 게이트론의 제이드 프로 스위치처럼 스위치 하우징 아래쪽이 막혀있는 자석축이거든요. 확실히 제이드 프로가 조금 더 타건한 느낌이 잘 살아나는 리니어 느낌이 나는 그런 느낌이긴 했는데 TTC의 KOM 스위치도 제법 나쁘진 않습니다. 뭐 이 정도면 나름 스위치 자체의 타건한 느낌이 꽤 괜찮은 듯해요. 키압도 그렇게 가볍다고 느낄 정도까지는 아니지만 이 정도면 충분히 가벼운 것 같고 게이밍 환경에서는 오히려 키압이 너무 무거우면 아무래도 손해를 볼 수가 있는 부분이 있기 때문에 이 정도면 꽤 준수하게 세팅을 잘한 거라고 생각을 합니다. 앵그리 미아오 담당자님께서 걱정하셨던 부분이 생각보다 그렇게까지 저에겐 단점으로 엄청나게 와닿지는 않는다는 느낌이에요. 종합적으로 이 정도에서 130달러면 저는 생각보다 상당히 잘 나왔다고 생각을 해요. 저는 솔직하게 말씀드리면 이 기어 부분 하나만으로도 이번 아이스링 63RT를 구매할 가치가 있다고 생각을 해요.
지금까지의 모든 키보드를 다 틀어서 이런 식의 기어가 달린 키보드는 솔직히 없었단 말이에요. 그만큼 디자인적인 포인트가 된다고 생각을 하고 실제로 봤을 때 이렇게 기어가 떠 있는 듯한 느낌이 상당히 심미적인 요소가 된다고 생각을 합니다. 이렇게 기어를 돌려서 직관적으로 사용 모드를 바꿔줄 수 있는 점도 좋지만 이런 식으로 RGB가 아래를 향하게 되어 있는데 가운데 부분이 뚫려 있기 때문에 실제로 사용자의 시점에서 키보드를 바라봤을 때 이 부분이 보인단 말이에요. 이런 심미적인 부분이 개인적으로 저는 너무 마음에 들거든요. 저는 정말 이 기어 하나만으로도 이 아이스링 63RT를 구매할 요소가 충분히 있다고 생각을 합니다. 여러분들은 어떻게 생각하실지 모르겠지만 이런 식의 디자인 포인트를 좋아하시는 분들은 정말 환장할 요소가 아닐까 생각을 해요. 개인적으로 실물로 봤을 때 정말 마음에 드는 부분이었습니다. 실제로 봤을 때 정말 예쁜데 제가 이거를 차마 영상에 다 담아낼 수 없다는 게 상당히 개인적으로 아쉽습니다. 실제로 보면 진짜 너무너무 예쁘거든요. 상대적으로 엄청나게 비싸지만은 않은 가격에 쿨링 등 확실하게 성능까지 보장이 되어 있고 특히나 이런 멋진 기어 디자인, 이런 포인트 있는 디자인을 좋아하신다면 이번 디라이 스튜디오의 아이스링 63RT가 정말 좋은 키보드가 되실 거예요. 리뷰는 여기서 마치겠습니다. 영상의 마지막은 타건으로 영상을 마무리할 거고요. 영상 재밌게 보셨으면 구독, 좋아요 많이 부탁드리겠습니다. 감사합니다.